আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আপনারা সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। সো ভিউয়ার্স, আজকে ব্লগ করার উদ্দেশ্য অইলো গিয়া, আজকে যাইমু আমরা বাজারো যেন লাকড়ি পাওয়া যায়, মানে ফাড়া লাকড়ি যেন পাওয়া যায়, সমিলর নায়, ফাড়া লাকড়ি যেন পাওয়া যায়, অনো যাইমু। আর ইনো যাওয়ার উদ্দেশ্য অইলো গিয়া আমি যাইমু আমার লাকড়ি কিনার লাগি, আমার লাগি, আমার পরিবারর লাগি লাকড়ি কিনার লাগি, যেহেতু রান্দা বান্দার কাজে লাকড়ি খুবই প্রয়োজন লাগে। সো যাইমু, গ্যাস আছে, তারপর লাকড়ি লাগে, গ্যাস থাকলে তো হয় না, লাকড়ি লাগে, লাকড়ি লাগে টেকার সময় কান্দারি। হুট করি গ্যাস গেলোগি, তখন তো আর রাত্রে, বা হুট করি গেলোগি, তখন তো আর এটা বিকল্প পরিকল্পনা একটা। লাকড়ি থাকলে আর কোনো টেনশন নাই। সো আমরা এখন যাইমু গি উমর বাজার, যেন লাকড়ি পাওয়া যায়, লাকড়ির দাম দর জানমু কিলা, কতটুকু দাম, মন কতখান, 1 মন কত বা অলা সেই ইত্যাদি সম্পর্কে জানমু, লাকড়ি দেখমু। সো দেখতে অইলে আমার লগে থাকউক্কা। আর আমরা এখন যাইগি আমাদের উমর বাজার, দেখি কুনো পাওয়া যায়, বাট কার গেছে পাওয়া যায় ভালা লাকড়ি আমি জানি না, বাট যেন পাওয়া যাইব, অনো আমি যাইমু, অনো আপনারে দেখাইমু। So start. আর আমার সাইকেল তো আছে, বেচারারে বার করিলিমু, বেচারারে লইয়া আমি আর বেচারা বিন্দাস। ভিউয়ার্স, লাকড়ির কথা কিনা আছলো উমরপুর থাকি। আসলে আমি উমরপুর যে আমার যে লাকড়ির যে চাহিদা, মানে সেলি লাকড়ির একটা, বাট এটা আমি পাইছি না। সো না পাইয়া এখন উদ্দেশ্য গোয়ালা বাজার। উমরপুর বাজার লাকড়ি আছে, আমি নাই কই না, লাকড়ি আছে, এটা অইলো সমিলর লাকড়ি। বাট আমি চাইরাম যে হাতে ফাড়া যে লাকড়ি, ও লাকড়ি চাইরাম। বাট উমরপুর পাইছি না। এখন যাইরাম গোয়ালা বাজার। সো দেখি গোয়ালা বাজার ইনশাল্লাহ পাইলিমু, কারণ এত তো বড় বাজার গোয়ালা বাজার আরো। সো পাইলিমু, সো লগে থাকউক্কা। তো বেশ গোয়ালা বাজার গেছলাম লাকড়ি কিনার লাগি। সো ইনো আমার মানে যেলা লাকড়ি চাইছি ইলা পাইছি না। সব কথা সেলি লাকড়ি নাই, বাট হাতে ফাড়া যে লাকড়ি, একটা নাই। সো এখন আবার আইছি তেরোআতি মুড়াত, হনো হুনছি তে খবর পাইছি যে তেরোআতি মুড়াত লাকড়ি আছে, মানে হাতে ফাড়া যে লাকড়ি ওটা আছে। সো অনো যাইমু আমি তেরোআতি মুড়াত, যে লাকড়ি বেচইন যে ভাইগি, যদি ভাই পারমিশন দেইন, তাহলে তান লগে ভিডিও করমু। সো আউক্কা লগে। আগে দেখা লাগবো লাকড়ি আছে কিনা। আমি তো যেটা মেইন যে কথা, আমি আসলে জানি না যে তেরোআতি মুড়াত লাকড়ি বেচইন। একজনে কইছইন ভাই, যে গ্যাস মার্কেট, মানে খস্তুর আলী গ্যাস মার্কেট বলে একটা আছে, অনো লাকড়ি বেচইন। সো আমার পরিচিত এক রিক্সা ড্রাইভার ভাই, সো আমার পরিচিত রিক্সা ড্রাইভার ভাই কইলা, কই, আমি কইলাম, "তোমার লাকড়ি কিনাত।" তাইন কইলা, "না, আমরা তো ফালাই যাচ্ছি।" আমার ছোটো ভাই একটা আসলো রিক্সাত, সে বলে, "ভাই তো ফালাই আইছইন।" আপনে ও সামনের যে তেরোতিমুরা অন্য একটা দোকান আছে, দোকানো গিয়া যোগাযোগ করলে পাইবা। সো আমরা দোকানর কান্দার কাছে আছি। সো দেখি কিতা অয়। আর মেঘ দিছে আজকে, আবহাওয়া বালা, মেঘ দিছে। মেঘ দেওয়ার পরেও আপনার গরম ঠিক রইছে। ভিউয়ার্স, দুঃখের কথা, যে দোকানো গেছলাম, ই দোকানো তারা লাকড়ি বেচইন না। সো আমি আর দেখরাম না, যাইমু এখন উমরপুর, উমরপুর থাকি যে লাকড়ি পাই, ও লাকড়ি কিনি লিমু। সো ইতা করার নাই, উমরপুর যাইমু, উমরপুর গিয়া যে লাকড়ি পাই। বাজারো নি বা উমরপুর নি? সো চলো, কিতা অউক, নিজর বাজার থাকি লাকড়ি কিনি লাই। বড় ভাই, বড়, বড়। কিতা অবস্থা? ভালা আছো? ভালো, ভালো। ভাই, আপনি ইউটিউবে নে। লাকড়ি মাপরা নি ভাই? হ্যাঁ? লাকড়ি মাপরা। হয়। সো ভিউয়ার্স, অনেক কষ্ট করার পর লাকড়ির লাগি গোয়ালা বাজার গেলাম। সো মন মতো লাকড়ি পাইরাম না। সো না পাইয়া এখন তো আপনারে কইছি যে উমরপুর আইরাম। তো উমরপুর আইয়া লাকড়ি পাইছি। তবে আমার যে একটা চাহিদা আছলো আপনার, যে আপনার আতর ফাড়া যে লাকড়ি, সো ইটা পাইছি না। সো না পাওয়ার কারণে এখন সমিলর ফাড়া যে একটা, মানে ইটা জ্বালাইতে তো সুবিধা না, তারপরেও এখন তো না পাইয়া কুনতা করার নাই, নেওয়া লাগে। তো 5 মন লইরাম লাকড়ি, 5 মন, 1 মনর দাম আপনার 250 টেকা করি। আমার লাগি স্পেশাল স্যার, তাইন 300 করি বেচরা। সো আমার লাগি স্পেশাল স্যার, মানে একটু পরিচিত, উমরপুর মজা ভাই। 5 মন নিরাম লাকড়ি। তো ভাইরে কইছিলাম ভিডিওর লাগি, ভাই না করছইন, আমরা এটা ভিডিও করো, ভাই একটু শরমাইরা মনে হয়। সো 5 মন লাকড়ি লইছি 250 করি। সো লাকড়ি দেখাইলে আপনার। আমিও ভরছি, তারা একলা না, আমিও থুড়া ভরছি, সাথ দিছি। টমটমে যাইবো আমরা গাঁওত, আমতনপুর। So viewers, finally লাকড়ি পাইছি। লাকড়ি পাইয়া গাড়ি উড়ি চাইয়া সবগুলা বাড়িত দিছি। 250 টেকা লাকড়ি মন, 5 মন কিনছি। আর 200 টেকা গাড়ি ভাড়া, উমরপুর থাকি আমতনপুর লইয়া গেছে। সো এই অবস্থা, মানে কুনু কম কুনতা নাই। সো এখন ফ্রেশ অইমু, হাত পা ধুইমু, হাত পা ধুই আজকে লাগি শেষ এখানো। ভালা থাকবা আর আমার চ্যানেলর লগে থাকবা। আসসালামু আলাইকুম।